వ్యూవర్స్ వెల్కమ్ టు మై ఛానల్. మీరు మొదటిసారి మా ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇది బోల్ట్ డ్రిఫ్ట్ స్మార్ట్ వాచ్ అండి. ఇది వచ్చి 2000 పడింది నాకు ఈ ఫ్లిప్కార్ట్లో ఫస్ట్ సేల్లో జూలై 3న జరిగింది. ప్రెజెంట్ రేట్ వచ్చి ఫ్లిప్కార్ట్లో 3000 రూపీస్ ఉందండి. ఇది అన్బాక్సింగ్ చేసి చూద్దాము. మళ్ళీ దీంట్లో వచ్చి మాన్యువల్ ఇచ్చాడండి. ఇది కార్డ్ ఇచ్చాడు. ఇది వచ్చి యాప్ డౌన్లోడ్ చేసుకునేకి స్కానింగ్ ప్లస్ రిజిస్టర్ వారంటీ చేసుకోవచ్చు. ఇది మాన్యువల్ అంతా చదవడానికి అయితే కాదు, జస్ట్ చూపించాను. ఇంక ఇది వాచ్ అండి. ఇది వచ్చి మ్యాగ్నెటిక్ ఛార్జర్ స్ట్రిప్ టైపు. మనకు వాచ్ సైడ్ బ్యాక్ సైడ్ వచ్చి జస్ట్ కనెక్ట్ చేసినామంటే స్టిక్ అవుతుంది. చూపిస్తాను. జస్ట్ మీరు ప్లేస్ చేశారంటే మీరు ఏ డైరెక్షన్ పెట్టినా అది తీసుకోదండి. మీరు రివర్స్ పెట్టారంటే అది బ్యాక్ సైడ్కి మూవ్ చేసేస్తుంది. అది జస్ట్ కరెక్ట్ పొజిషన్లో పెట్టినారంటే తీసేసుకుంటుంది. ఇప్పుడు ఆన్ చేసి చూద్దామండి వాచ్. ఇది స్ట్రిప్ అంతా బాగుంది. బెల్ట్ మీద బోల్ట్ అని ఎంబోజింగ్ టైప్లో ఇచ్చారు. మరి ఇక్కడ బ్యాండ్ మీద ఇచ్చారు బోల్ట్ అని వాళ్ళ లేబుల్, బ్రాండెడ్ నేమ్. బ్యాక్ సైడ్ వచ్చి అది సెన్సార్ అండి. పైన మ్యాగ్నెటిక్ కనెక్టర్ ఛార్జింగ్ పెట్టడానికి. వాచ్ ఫీచర్స్ అయితే బాగున్నాయండి, ఏం ప్రాబ్లం అయితే లేదు. నేను 10 days నుంచి వాడుతున్నాను. పైన స్క్రీన్ అండి, ప్రెస్ చేసి పెట్టుకుంటే మనకి ఇష్టం వచ్చిన డైల్ మార్చుకోవచ్చు. అది ఎలాగో మీకు ముందు చూపిస్తానండి. మనకి నచ్చిన డైల్ మార్చుకోవచ్చు. ఆఫ్ ఆన్ అండి. పైకి స్వైప్ చేస్తే మనకి మెనూ టైప్లో వస్తుంది. డైల్ ప్యాడ్, స్క్రీన్ టచ్ రెస్పాన్స్ కూడా బాగుంది, ఏం ప్రాబ్లం అయితే లేదు. కాల్ ఫంక్షన్ కానీ కాల్ క్వాలిటీ కానీ అంతా బాగుంది. మనం ఫోన్ వస్తే మనం డైరెక్ట్గా దీంట్లోనే మాట్లాడవచ్చు. వాచ్లోనే సౌండ్ వినబడిచ్చేది కానీ, తర్వాత వచ్చి మైక్, స్పీకర్ కూడా బాగానే ఉందండి, ప్రాబ్లం అయితే ఏం లేదు. దీంట్లో వచ్చి ఫీచర్స్ స్లీప్ మానిటర్, మనం ఎన్ని అవర్స్ కంటిన్యూ స్లీప్ చేసినామో చూపిస్తుంది. ఇది వచ్చి హార్ట్ బీట్, ఇదిగోండి లైట్ బ్లింక్ అవుతుంది, మనం చెక్ చేసి మనకు చూపిస్తుంది. హార్ట్ బీట్ చెక్ చేసాము. హార్ట్ రేట్ కొంచెం పట్లనే ఉంటే కనుక మనకి సెన్సార్ ద్వారా చెక్ చేసి చెప్తుందండి. (66 beats per minute). అలాగే స్లీప్ ఫంక్షన్ ఉంది. తర్వాత వచ్చి బీపీ, SpO2, అది బ్యాండ్ లేకోకుండా చెయ్యి కరెక్ట్గా మౌంట్ చేసుకొని చూపిస్తుందండి. అదిగోండి ఇలాగా చూపిస్తుంది. నెక్స్ట్ వచ్చి ఎక్సర్సైజ్, మనం ఏ వాకింగ్, అట్లా క్లైంబింగ్, యోగా, గోల్ఫ్, వర్కౌట్ ఏది కావాలంటే అది మనం సెలెక్ట్ చేసుకొని పెట్టుకోవచ్చు. ఇది వచ్చి వెదర్ ఫంక్షన్. నెక్స్ట్ వచ్చి మెసేజెస్, మనకి వచ్చిన మెసేజ్ మనం చూసుకోవచ్చు దీంట్లోనే. ఇది వచ్చి ఏ వాయిస్. ఇది కెమెరా షటర్ అండి. మనం సెల్లో ఉన్న కెమెరాని మనం దీని నుంచి ఆపరేట్ చేయొచ్చు. ఇది వచ్చి స్టాప్ టైమర్. బ్రీత్, ఇన్హేల్, ఎక్సెల్ అని 8 times మనం బ్రీతింగ్ చేయడానికి యాప్ టైప్లో అది.
నెక్స్ట్ అలారం, దీనిలో కూడా అలారం సెట్ చేసుకోవచ్చు. మనం మ్యూజిక్ కంట్రోల్ చేయొచ్చు. తర్వాత టైమర్, ఫ్లాష్ లైట్, తర్వాత ఫైన్. ఇది మనం ప్రెస్ చేసి మధ్యలో ప్రెస్ చేసినామంటే మన ఫోన్ ఎక్కడుందో మనకి సౌండ్ వస్తుందండి. అది వైబ్రేషన్, ఇప్పుడు స్క్రీన్ ఫ్లిక్కరింగ్ కావడానికి అదే కారణం అన్నమాట, వైబ్రేషన్ వచ్చి ఉంటుంది నాకు. ఇది గేమ్స్ అండి, మినీ గేమ్స్, 3 గేమ్స్ ఉన్నాయి దీంట్లో. టైంపాస్కి ఇది వచ్చి కాల్ ఫంక్షన్ ఎనేబుల్ చేసుకున్నామంటే 2 to 3 days వస్తుందండి బ్యాటరీ బ్యాకప్. లేదంటే కనుక 7 days ఈజీగా వస్తుంది. కాల్ ఫంక్షన్ లేకోకుంటే 7 days వస్తుందండి. ఇది బ్రైట్నెస్ లెవెల్ తగ్గించుకోవడానికి, పెంచుకోవడానికి. తర్వాత ఇది ఆటో లాక్ అండి, మనం ఎన్ని సెకండ్స్ పెట్టుకుంటే అన్ని సెకండ్స్కి ఆటోమేటిక్గా లాక్ అయిపోతుంది. అదిగోండి లాక్ అయింది. అది లెఫ్ట్ సైడ్కి అయితే కినా వాచ్ ఫేసెస్ అండి, మనకి నచ్చిన వాచెస్. బై డిఫాల్ట్లో దీంట్లో 7 ఏమో ఉంటాయి. మనము యాప్ ద్వారా ఎన్ని అన్నా చేసుకోవచ్చండి, అది కూడా మీకు చూపిస్తాను. ఇది మెనూ టైప్ అండి, లిస్ట్, గ్రిడ్ 2 వ్యూస్ ఉంటాయి. లిస్ట్ వ్యూ అంటే లిస్ట్ టైప్ వస్తుంది, గ్రిడ్ వ్యూ అంటే గ్రిడ్ వ్యూ టైప్లో వస్తుంది. ఇది డు నాట్ డిస్టర్బ్, లో పవర్ మోడ్, బ్రైట్నెస్, రింగ్, వైబ్రేషన్. మ్యూట్ అంటే సౌండ్ రాదండి, రింగ్ అండ్ వైబ్రేషన్ మోడ్, 3 మోడ్స్ ఉంటాయి. ఇది సిస్టమ్, రీస్టార్ట్, పవర్ ఆఫ్, రీసెట్. మనం వాచ్ రీసెట్ చేసుకోండి, రీసెట్. ఇది అబోవ్లో వర్షన్, దీని వర్షన్ చూపిస్తుంది. నెక్స్ట్ వచ్చి యాప్ డౌన్లోడ్. ఇది మనం యాప్ డౌన్లోడ్ చేసుకోవాలంటే అది స్కానర్ చేసి మనం డౌన్లోడ్ చేసుకోవచ్చండి. ఇదే అండి దీంట్లో ఫీచర్స్ ఉండేది. ఇంక ఇప్పుడు యాప్ గురించి చెప్తానండి మీకు. ఇప్పుడు బోల్ట్ యాప్ గురించి చెప్తానండి. ఇది ఓపెన్ చేస్తే దీంట్లో మనకి స్టెప్స్, స్లీప్, హార్ట్ రేట్ ఇవన్నీ ఉంటాయి. నెక్స్ట్ మధ్యలో బటన్ ప్రెస్ చేస్తే ఇక్కడ వచ్చి వాచ్ ఫేసెస్, నోటిఫికేషన్స్, అలారం ఎక్సెట్రా అన్నీ ఉంటాయి. ఇది వచ్చి వాచ్ ఫేసెస్ అండి. వాచ్ ఫేస్ 4 మాత్రం ఎడిట్ ఆప్షన్ అని ఒకటి పక్కన, అది మాత్రం మనం పిక్చర్ అనేది చేంజ్ చేసుకోవచ్చు. అదిగోండి ఇలా సెలెక్ట్ చేసుకొని మనకి నచ్చిన పిక్చర్ సెలెక్ట్ చేసుకొనేసి క్రాప్ చేసుకొని సెట్ చేసుకోవచ్చు. ఇలా వస్తుంది. మనకి ఎంత సైజ్ కావాలంటే అంత సైజ్కి క్రాప్ చేసుకోవచ్చు. ఇక్కడ వచ్చి టైం పొజిషన్ డిఫాల్ట్గా పైన ఉంటుందండి, కిందికి మార్చుకోవచ్చు. తర్వాత వచ్చి అబోవ్ టైం మీద డేట్గా, లేదంటే స్లీపు, హార్ట్ రేటు, స్టెప్స్, మనకి అదే విధంగా కావాలంటే అదే అబోవ్ టైం, బిలో టైం. తర్వాత టెక్స్ట్ కలర్ కూడా మనం మార్చుకోవచ్చు. టెక్స్ట్ కలర్ కూడా మనం మార్చుకోవచ్చు. చేసి మనకి అంతా సెట్ చేసుకున్నాక సేవ్ బటన్ క్లిక్ చేసామంటే సేవ్ అవుతుంది. ప్లస్ వాచ్లో కూడా బ్యాక్గ్రౌండ్ అనేది చేంజ్ అవుతుందండి. అదిగోండి అప్డేటింగ్ అని వస్తుంది. సేవ్ అయింది. ఇది మనం కావాలంటే మళ్ళీ ఏ వాచ్ ఫేస్ కావాలంటే ఆ వాచ్ ఫేస్ మనం సెట్ చేసుకోవచ్చండి. నెక్స్ట్ ఫంక్షన్ వచ్చి దీంట్లో వాచ్ ఫేసెస్ మోర్ క్లిక్ చేసామంటే క్లౌడ్ బేస్ వాచ్ ఫేసెస్ అండి. దీంట్లో నంబర్ ఆఫ్ ఉంటాయి. మనకి ఏది కావాలంటే అది సెలెక్ట్ చేసుకొనేసి సెట్ అన్నామంటే అది అప్డేట్ అయ్యేసి సెట్ అవుతుందండి మనకు కావాల్సిన వాచ్ ఫేస్. దీంట్లో
ఒకటి చిన్న బగ్ అయితే ఉంది. అది మనం స్టెప్స్ కౌంట్ వచ్చి చెయ్యి కొంచెం ఇట్లా హ్యాండ్ రైజ్ చేసి కింది కన్నా కూడా అది కౌంట్ కింద కౌంట్ అవుతుంది. ఏమన్నా కొత్త వర్షన్లో ఏమన్నా అది రెక్టిఫై చేస్తే చేయొచ్చండి. ఇంకోటి వచ్చి కాల్ వచ్చినప్పుడు బటన్ ప్రెస్ చేసి మ్యూట్ చేసేకైతే లేదండి. మనం ఫోన్ లిఫ్ట్ చేసేదాని వరకు అది కంటిన్యూగా వస్తూనే ఉంటుంది రింగ్. డిస్టర్బెన్స్ అనిపిస్తే మనం వైబ్రేషన్ మోడ్లో పెట్టుకోవచ్చు. డౌన్లోడ్ అవుతుంది. డౌన్లోడ్ అయితేనే అదిగోండి ఇట్లా క్లౌడ్ బేస్ వాచ్ ఫేసెస్ వచ్చి నెంబర్ ఆఫ్ ఉన్నాయండి, 100+. ఏమైనా అప్డేట్ అయితే ఇంకా అప్డేట్ కావచ్చు. నెక్స్ట్ వచ్చి నోటిఫికేషన్స్, ఫోను, మెసేజెస్, ఫేస్బుక్, వాట్సాప్, స్కైప్, ఇన్స్టాగ్రామ్. మనకి ఏ నోటిఫికేషన్ కావాలంటే అది నోటిఫికేషన్ ఆన్ చేసుకున్నామంటే మనకి నోటిఫికేషన్ వస్తుందండి. మనకి వద్దంటే మనం ఆఫ్ చేసుకోవచ్చు. ఇంకా నెక్స్ట్ వచ్చి ఇది అలారం, ఇది షటర్ అండి. అది ఇంతకుముందు చెప్పాను కదా మనం ఫోటో తీయచ్చని. అది కెమెరా సెలెక్ట్ చేసుకొని వాచ్లో కెమెరా ఐకాన్ వస్తుంది. ఆ షటర్ మనం క్లిక్ చేసామంటే టైమింగ్ 3 సెకండ్స్ టైమింగ్తో మనకి ఫోటో అనేది తీస్తుంది కెమెరా షటర్. నెక్స్ట్ వచ్చి ఫేవరెట్ కాంటాక్ట్స్, మనం కాంటాక్ట్స్ యాడ్ చేసుకోవచ్చు ఇక్కడ. నెక్స్ట్ వచ్చి యాడ్ అన్నామంటే మనకు కాంటాక్ట్స్ లిస్ట్ వస్తుంది. దాంట్లో మనకు కావాల్సిన కాంటాక్ట్ తీసుకోవచ్చు. ఇంకా అదర్ క్లిక్ చేసామంటే దీంట్లో నెంబర్ ఆఫ్ సెట్టింగ్స్ ఉంటాయి. టైం ఫార్మాట్, యూనిట్ సిస్టము, డు నాట్ డిస్టర్బ్, రిమైండర్స్ టు మూవ్, కంటిన్యూస్, హార్ట్ రేట్ డిటెక్షన్. అది వచ్చి మనం 5 minutes, 15 minutes, 30 minutes అనే ఆప్షన్ ఉంటుంది. మనకి ఏ ఆప్షన్ కావాలంటే ఆ ఆప్షన్ సెలెక్ట్ చేసుకోవచ్చు ఇలాగా. నెక్స్ట్ వచ్చి లాంగ్వేజ్, ఆటో లాక్, రీసెట్ ఉంటుంది. క్విక్ వ్యూ మనం బ్యాటరీ మోడ్ సేవింగ్ చేసాం కాబట్టి క్విక్ వ్యూ అయితే రాదు, ఓపెన్ కాదండి. డ్రింక్ వాటర్ రిమైండర్ ఎనేబుల్ చేసుకోవచ్చు. ఫ్రీక్వెన్సీ ఎన్ని అవర్స్కి మనకి రిమైన్ చేయాలా అన్ని అవర్స్కి అది రిమైన్ చేస్తుంది, డ్రింక్ చేయండి వాటర్ అని. నెక్స్ట్ హార్ట్ రేట్ వార్నింగ్ ఉంటుంది, అది ఎనేబుల్ చేసుకోవచ్చు. తర్వాత వెదర్ ఉంది. తర్వాత సైకలాజికల్ సైకిల్ రిమైండర్ అని అది ఉంది ఫర్ లేడీస్కి. అది అది ఎనేబుల్ చేసుకుంటే అది ఫర్ లేడీస్కి. ఇదే అండి అప్గ్రేడ్ అంటే కన్నా మనం సాఫ్ట్వేర్ దీని నుంచే ఒకవేళ వాచ్కి ఏమైనా అప్డేట్ వస్తే మనం ఇక్కడ నుంచి అప్డేట్ చేసుకోవచ్చు. ఇది మనం ప్రొఫైల్ అండి, మనం ప్రొఫైల్ మనం సెట్ చేసుకోవచ్చు దీంట్లో. అబౌట్లో వెళ్తే కన్నా బోల్ట్ది ఎంత వర్షన్ యాప్ చూపిస్తుంది. ఇదే అండి అప్డేట్. ఓకే అండి, థ్యాంక్స్.